हाय फ्रेंड्स सुरेश सिल्क चाला रोजल बिट्स कलेक्शन मन सुरेश सिल्क कट सारी वीडियोस फैंसीस बॉक्स आइटम्स पट्टु सारीस अंड अलागे फुल सारी जॉर्जेट सारीस सो अन्नी रकाल सारीस अनेदी मनं तीसामु अलागे बिट्स कूडा मनं फस्ट लो तीसामंडी सो चाला अयिंदी बिट्स तीसी चाला मंदी अडुगुतुन्नारु मैडम ब्लौजेस की सरिपोवट्लेदंडि सो ब्लौजेस कूडा पेट्टंडी एवैते माकु रंगु कूडा एलव्वु ఇవి జార్జెట్ అండి జార్జెట్ వి ప్లెయిన్ అన్నమాట మీకు మీటర్ నర్ ఉంటదండి ముక్కు వచ్చేసి చూపిస్తున్నాను చూడండి ఒకసారి మీకు ఇది వచ్చేసి మీటర్ నర్ ఉంటదన్నమాట ముక్క ఇది మీటర్ నర్ బార్ ముక్క దీంట్లో ముక్కలేం రావు ఒకటే ముక్క మీటర్ నర్ ముక్క వస్తది ఇది వచ్చేసి మీకు ఫోన్ లో నెమలకంటం లా కనబడుతుందండి ఇది ఒక ఎమరాల్ పచ్చ అంటారు కదా సో ఆ కలర్ కలర్ అయితే చాలా బాగుందండి మీరు బ్లౌజెస్ కి చక్కగా యూస్ చేసుకోవచ్చు ఇంటి దగ్గర సేల్ చేస్తున్న వాళ్ళు కూడా ఒక 10 రూపాయస్ 20 రూపాయస్ మార్జిన్ చూసుకొని మీరు ఇచ్చేసుకోవచ్చు అన్నమాట సో మీకు ఇది మీటర్ నర ముక్క అన్నమాట సారీ అయితే చాలా అంటే జార్జెట్ కదా మీరు లైనింగ్ చేసి స్టిచ్ చేయించుకుంటే మీకు ఇది ఎలవటం అలా ఉండదన్నమాట ఇక మనకి డైలీ యూజ్ కి చక్కగా ఏ సారీస్ మీదకైనా మనం యూస్ చేసుకోవచ్చు సో ఇది వచ్చేసి మీకు 50 రూపాయస్ పడుతదండి ఒక పీస్ వచ్చేసి మీటర్ నర 50 రూపాయస్ పడుతది ఓకేనా దీంట్లో నేను కలర్ చూపిస్తాను కానీ మీరు ఒక పీస్ కి అలా చేయమాకండి మినిమం ఒక 5 పీసెస్ తీసుకుంటే మీకు షిప్పింగ్ అనేది కలిసి వస్తది మినిమం 5 పీసెస్ తీసుకునేటట్టే మీరు ఆర్డర్ పెట్టుకోండి ఓకేనా ఒక పీస్ తీసుకుంటారు 50 రూపాయస్ 60 రూపాయస్ షిప్పింగ్ పడుతది 110 అక్కడే అవుతుంది మీరు అలా కాకుండా ఒక 5 పీసెస్ ఏముంది 5 50 250 అవుతది షిప్పింగ్ ఒక 60 310 లో చక్కగా మీకు బ్లౌజెస్ వస్తాయి ఒక 5 బిట్స్ వస్తాయనమాట ఐదు రంగులు మీకు ఇష్టం వచ్చినవి తీసుకుంటే చక్కగా మీరు బ్లౌజ్ స్టిచ్ చేయించుకుంటే ఇక మీరు ఇవి అలవాటైతే రూబీ ముక్కల జోలికి వెళ్ళరు క్వాలిటీ కూడా చాలా బాగుంటదన్నమాట సో ఇది వచ్చేసి మీటర్ నర ముక్క ఓన్లీ 50 రూపాయస్ మాత్రమే సో ఫాస్ట్ గా అయితే బుక్ చేసుకోండి నేను కలర్స్ అయితే చూపిస్తాను 1 బై 1 సో కావాలనుకునే వాళ్ళు స్క్రీన్ షాట్ తీసేసి నాకు పెట్టేయండి ఓకేనా ఒక్కొక్కటి ఒక్కొక్క కలర్ అండి इदेक मेरून कलर अंडी मेरून का रेड अन्ट मरी डार मेरून का लाइट मेरून वस्तुदी एग्जाक्ट वीडियो एला कनपड़ती अलागे उ सो चूँ फ्रेंड्स नैन कोरियर सेसारी पिक्स कोरियर चस्ता चूँ इध चला बहुत डार्क आरेंज वस्तु रंग बहुत चला बहुत इध चूँगी कलर्स ई सेलक्षन चुस्के चक्कर कोरियर पंपचेदा इदे रेड कलर इध इदे मेरून अंडी मेरून लागा मेरून कदा नेरेड़ पंडु कलर लागुंदी सो मीकु एग्जाक्ट फोन इदिगोंडि दग्गर चूपिस्तुन्ना इक सेम इदे कलर अंडी वीडियो एला उंदो अलागे उंटदि कलर कांबिनेशन ये मात्रं चेंज अवदु इदे रेड कलर अंडी मिरप पंडु अंटारु कदा सो आ कलर सेम कलर अन्नमाट सो कावालि अनुकुन्न वाळ्ळु बुक चेसुकोंडि अंड नेक्स्ट वन वच्चेसी इदि मात्रं वंकाय कलर अंडि सूपर उंदि कलर कूडा चाला बागा कनपडुतुंदि चूडंडि वंकाय कलर चाला बागुंदि मीकु दग्गरगा कूडा चूपिस्तुन्नानु मीकु कलर अनेदि मीकु अर्थमवुतदनि सो इदि कूडा वच्चेसी मीकु 50 रूपीस अंडि ए मुक्कैना कानी इदि कूडा नेरेडु पंडेनंडि कानी कलर्स अनेदंडि असलु ओकदानि मिंचि ओकटंडि ओक कलर लो नालुगु ऐदु षेड्लु उंटायि मा नाकु कलर चेप्पडानिकि कूडा अर्थं कावट्लेदु सो नेरेडु पंडु चूपिंचानु कदा दांट्लोने थिक्क नेरेडु पंडु अंडि असलु मीकु फोन लो अयिते इदि अच्चंगा ब्लाक अने अंटे नम्मुतारंडि कानी इदि ब्लाक अयिते कादु डार्क नेरेडु पंडु कलर अंडि अंड नेक्स्ट वन इदैते मात्रं इदि कूडा नेरेडु पंडु कलर अयिनंडि ब्लाक कादु बागा डार्क असलु इदि ब्लाक ला कनपडुतुंदि नेरेडु पंडु कलर अंड नेक्स्ट वन वच्चेसि इदि ग्रे कलर अंडि हाश कलर बागुंदि इदि कूडा अंड नेक्स्ट वन वच्चेसि बॉटिल ग्रीन ओके ना इदि कलर कांबिनेशन अयिते मीकु अर्थम अवुतुंदि इदि बॉटिल ग्रीन अन्नमाट सो इदि वच्चेसि मनकि रेड टमाटा पिंक लागा इदि बाने उंदि अंड इदि वच्चेसि नेमलकंटम कलर अंडि ब्लू लागा कनपडुतुंदि ब्लू ने अलागे उंटदि सेम वीडियो लो उन्नट्टे उंदंडि आ कलर इदि कूडा अच्चं वीडियो लो एला उंदो अलागे उंदि कलर कांबिनेशन इदि वच्चेसि नेरेडु पंडु कलर अंडि इदि कूडा इदि बाने उंदि नेरेडु पंडु कलर्स एक्कुव वच्चायि इदो का ब्लू अंडी चूसुकोंडि वंकाय कलर अनि कूडा अनोच्चु मीकु फोन लो कोंचेम लाइट गा उंदी
ఇదొక కలర్ అండి, బాగుంది. మీకు వీడియోలో షేడ్ అవుతాయండి కలర్స్. నేను మీకు కావాలనుకుంటే నేను పిక్స్ పెడతాను, సో మీరు సెలక్షన్ చేసుకోవచ్చు ఈజీగా. పిక్స్ పెడితే మీకు క్లారిటీ అర్థమవుతుంది. ఇది వచ్చేసి మెరూన్ కలర్ అండి, 50 రూపీస్ పడుతుంది ఏ పీస్ అయినా. కానీ మీకు ప్రాబ్లం లేదండి, 5 బిట్స్ కావాలంటే 5 బిట్స్ అలా తీసుకొచ్చి చూడండి. చక్కగా బార్డర్ కూడా వచ్చిందండి రెడ్ కలర్కి. చక్కగా మనం ఏ బ్లౌజ్ కిందకైనా మనం యూజ్ చేసుకోవచ్చు. అండ్ అలాగే ఇది ఒక శనగపిండి కలర్ లాగా ఉందండి. అండ్ అలాగే ఇది ఒక బల్పం కలర్ లాగా ఉంది. సేమ్ ఫోన్లో ఎలా ఉందో అలాగే ఉందండి ఈ కలర్ కూడా. అండ్ ఇది వచ్చేసి నేరేడు పండు కలర్, ఆల్రెడీ మీకు చూపించాను. అండ్ ఇది వచ్చేసి ఇది ఒక పెసరపచ్చ కలర్ అండి. ఈ కలర్ కూడా బాగానే ఉంది, పెసరపచ్చ కలర్. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇది ఒక కనకాంబరం కలర్ లాగా ఉందండి. క్లాత్ అయితే జార్జెట్ కాదు, ఇది కొంచెం జారిపోయే క్లాత్ లాగా ఉంది. అండ్ నెక్స్ట్ వన్ ఇదైతే మాత్రం జార్జెట్టేనండి. ఇది పెసర, ఇది ఒక గ్రీన్ అండి, ఇంగ్లీష్ గ్రీన్ లాగా, కలర్ బాగానే ఉంది. అండ్ నెక్స్ట్ వన్ ఇది వచ్చేసి పింక్ అండి, ఇది ఒక లైట్ బేబీ పింక్ లాగా ఉంది, బాగుంది. కలర్ సేమ్ అలాగే ఉంటుంది వీడియోలో లాగా. ఇది వచ్చేసి మీకు షేడెడ్లో వచ్చిందండి ఈ కలరు. ఇది ఒకసారి చూడండి, ఇలా వచ్చిందనమాట, షేడెడ్లో ఉంది. సో ఓపెన్ చేస్తేనే అర్థమైంది నాకు కూడా. సో అవన్నీ మాత్రం మామూలు నార్మలే, అంతా ఒకే కలర్ వచ్చింది, అదొక్కటి మాత్రం వేరే కలర్ ఉంది. సో ఇది కూడా బాగుందండి. సో కలర్ అయితే సేమ్ ఎగ్జాక్ట్ ఇలాగే ఉంటుంది. నేను కలర్స్ పేర్లు చెప్పడం కూడా కుదరక నేను సేమ్ ఫోన్లో ఉన్నట్టే ఉందని చెప్తున్నానండి. ఇది కూడా బాగుంది, సేమ్ వీడియోలో ఉన్నట్టే ఉంది ఈ కలర్ కూడా. అండ్ నెక్స్ట్ వన్ ఇది కూడా అండి, సేమ్ వీడియోలో ఎలా ఉందో అలాగే ఉంది బయట కూడా. అండ్ ఇది వచ్చేసి నెమలకండం కలర్, మీకు ఆల్రెడీ ఐడియా ఉంది కదా అది. అండ్ నెక్స్ట్ వన్ ఇది వచ్చేసి ఇది ఒక ఎమరాల పచ్చ గ్రీన్ అంటారు కదా, సో ఆ కలరు. అండ్ నెక్స్ట్ వన్ ఇది ఒక క్రీమ్ కలర్ లాగండి, క్రీమ్ కలర్ అంటారు, మరీ మిల్క్ వైట్ కాదు, క్రీమ్ కలర్. ఇది వచ్చేసి నేరేడు పండు కలర్, నేరేడు పండు కలర్స్ అయితే చాలా ఉన్నాయండి. అండ్ ఇది వచ్చేసి బాటిల్ గ్రీన్ అనమాట. అండ్ ఇది వచ్చేసి పింక్ కలర్ అండి, ఇది కూడా బాగుంది. పింక్లో మీకు ఇలా జార్జెట్ కాదు, ఇది ఇలా లైన్స్ లాగా వస్తుంది అనమాట. అండ్ నెక్స్ట్ వన్ ఇది కూడా, ఇది బ్రౌన్ కలర్ అండి, నేరేడు పండు కాదు, ఇది బ్రౌన్ కలర్, ఇది బాగానే ఉంది. అండ్ మీకు ఒకసారి మీకు బండిల్ చూపిస్తాను చూడండి ఫ్రెండ్స్. బండిల్ అయితే మన దగ్గర ఈ విధంగా అయితే ఉంటుంది అనమాట. సో ఇవన్నీ కూడా ప్యూర్ జార్జెట్ క్లాత్లు అండి. క్లాత్లు అయితే చాలా బాగుంటాయి. మీకు ఏ కలర్ కావాలో మీరు చక్కగా ఇలా నాకు పెట్టారనుకోండి, టిక్ మార్క్ తీసి పెట్టినా కానీ నేను మీకు అనేది పంపిస్తాను అనమాట. అన్ని కలర్స్ ఉన్నాయి, రెడ్ ఉంది, యాష్ ఉంది, నేరేడు పండు, గ్రీన్, బాటిల్ గ్రీన్, బేబీ పింక్, రెడ్ క్రీమ్, ఇలా అన్ని కలర్స్ అనేది ఉన్నాయన్నమాట. శారీస్ అయితే శారీస్ అని వస్తుంది, 1.5 మీటర్ బిట్స్ అనమాట. ఇవన్నీ కూడా మీకు 1.5 మీటర్ బిట్స్. రంగులు అయితే ఈ విధంగా అయితే ఉన్నాయి. సో కావాలి అనుకున్న వాళ్ళు ఫాస్ట్గా బుక్ చేసుకోండి. 1.5 మీటర్ ఉంటుందండి ముక్క, మీకు 50 రూపీస్ పడుతుంది, 50 రూపీస్ పడుతుందండి. మీకు ఇవి వచ్చేసి మినిమం వచ్చేసి 5 బిట్స్ అయినా మీరు ఆర్డర్ చేసుకోవడానికి ప్రయత్నించండి, ఎందుకంటే 5 పీసెస్ అంటే మీకు ఎంతో పడదు, 250 ప్లస్ షిప్పింగ్ వచ్చేసి ఒక 60 రూపీస్ పడుతుంది. అలా తీసుకుంటే మీకు కూడా ఛార్జెస్ కలిసి వస్తాయి, బ్లౌజెస్ కూడా బాగుంటాయి. ఓకేనా, చూడండి ఎంత బాగున్నాయో, చాలా బాగున్నాయి కదా. ఓకే ఫ్రెండ్స్, చూసారు కదా ఈరోజు వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మన ఫ్రెండ్స్ రిలేటివ్స్ ఉన్న వాళ్ళకి కూడా మళ్ళీ లింక్ని షేర్ చేయండి. ఇంకొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. స్టాక్ అయితే ఫాస్ట్గా అయిపోతుంది, ఫాస్ట్గా అయితే బుక్ చేసేసుకోండి.